దేశంలో వ్యవసాయ రంగం తర్వాత అతి పెద్దది చేనేత రంగమని, అటువంటి రంగాన్ని మరింత అభివృద్ధి చేయాల్సి ఉందని జిల్లా కలెక్టర్ శ్రీకేష్ లటాకర్ అభిప్రాయపడ్డారు. చేనేత జౌళి శాఖ మరియు చిక్కోలు వీవర్స్ ప్రొడ్యూసర్స్ కంపెనీ ఆధ్వర్యంలో 8వ జాతీయ చేనేత దినోత్సవ కార్యక్రమం ఆదివారం స్థానిక ఎన్జీఓ హోం ఆవరణలో ఘనంగా జరిగింది. కలెక్టర్ మాట్లాడుతూ మంగళగిరి, వెంకటగిరి మాదిరిగా పొందూరుకు బ్రాండ్ ఇమేజ్ ఉందని, అయితే దీన్ని మరింత విస్తరించాల్సిన ఆవశ్యకత ఎంతైనా ఉందని తెలిపారు. నేతన్నలను ఆదుకునేందుకు ప్రభుత్వం నేతన్న నేస్తం పథకంను అమలు చేసిందని, ఈ పథకం ద్వారా చేనేత కళాకారులకు కొంత మేలు జరిగిందని భావిస్తున్నట్లు కలెక్టర్ చెప్పారు. చేనేత కళాకారుల థ్రిఫ్ట్ లోన్స్, సబ్సిడీ, రిబేట్ సమస్యలపై ప్రభుత్వం దృష్టికి తీసుకెళ్లడం జరిగిందన్నారు. గత ఏడాది ఇదే రోజున కేంద్ర రాష్ట్ర ఆర్థిక శాఖ మంత్రులు పొందూరుకు విచ్చేసి మరింత అభివృద్ధి చేసేందుకు కృషి చేస్తామని హామీ ఇచ్చారని కలెక్టర్ గుర్తు చేశారు. జిల్లాలోని అధికారులందరూ ప్రతి నెల మొదటి సోమవారం చేనేత వస్త్రాలను ధరించేలా జిల్లా యంత్రాంగం తరపున ఉత్తర్వులు జారీ చేయడం జరిగిందన్నారు. అలాగే చేనేత రంగాన్ని మరింత అభివృద్ధి చేసేందుకు కృషి చేస్తున్నామని, అందులో భాగంగా మగ్గాలను ఇచ్చి వారిలో నైపుణ్యాలను మరింత పెంపొందించే దిశగా శిక్షణ ఇస్తున్నట్లు కలెక్టర్ వివరించారు. రాబోయే రోజుల్లో అక్కులపేట, పొందూరు, లావేరు ప్రాంతాల్లో క్లస్టర్లను ఏర్పాటు చేస్తున్నట్లు కలెక్టర్ చెప్పారు. వీటితో పాటు ఒక పెద్ద క్లస్టర్ను కూడా జిల్లా కేంద్రంలో ఏర్పాటు చేసేందుకు కృషి చేస్తున్నట్లు కలెక్టర్ తెలిపారు. చేనేత రంగం మరింత అభివృద్ధి చెందేందుకు అందరూ సమిష్టిగా కృషి చేయాలని, అప్పుడే ఈ రంగం మరింత ముందుకు వెళ్తుందని ఆశాభావం వ్యక్తం చేశారు. ఈ సందర్భంలో వేదిక మీద ఉన్నటువంటి మున్సిపల్ కమిషనర్, ఈడీడీఆర్డీఏ, ఏడీ హ్యాండ్లూమ్స్, ఎక్స్ అప్కో డైరెక్టర్, జిఎం అప్కో, ఏడీ హ్యాండ్లూమ్స్, మన ఐఆర్సిఎస్ జగన్మోహన్ రావు గారు, మనం అందరూ ముందుకు వెళ్ళి, లేదు ఒక సొసైటీ ఇంతకుముందు చెప్పారు, ఎవరు మాస్టర్ వీవర్ ఒక చోట పెట్టి మిగతా అన్ని మకాలు, మిగతా అన్ని ఇది క్లోజ్ అయిపోయినాయి. సో ఆ మాస్టర్ వీవర్ దగ్గర పనిచేసే వాళ్ళు ఖచ్చితంగా శ్రీకాకుళం వల్లే ఉంటారు. అందరూ కలిసికట్టిగా ఉంటే మన అభివృద్ధి అవడానికి, ఇంకా బలోపేతం అవడానికి ఖచ్చితంగా అవకాశం ఉంటుంది. సో రాబోయే రోజులు కూడా ఈ విషయాల మీద దృష్టి పెట్టి శ్రీకాకుళం చేనేతలకి, శ్రీకాకుళం ఉత్పత్తులకి ఇంకా మార్కెట్ దొరికేటట్టు, ఇంకా మంచి గుర్తింపు వచ్చేటట్టు చర్యలు తీసుకుంటామని ఈ సందర్భంలో మీ అందరికీ తెలియజేస్తూ ముగిస్తున్నాము. థ్యాంక్ యూ. జై హింద్. మన దేశంలో వ్యవసాయం తర్వాత అతిపెద్ద ఉపాధి కల్పించడం ఏ రంగం ఉంది అంటే అది టెక్స్టైల్ రంగం, దాంట్లో కూడా హ్యాండ్లూమ్ రంగం. వ్యవసాయం తర్వాత మ్యాక్సిమం మెంబర్స్ ఎక్కడైతే ఎంప్లాయిడ్ ఉన్నారో దాంట్లో టెక్స్టైల్ ఈజ్ ది మోస్ట్ ఇంపార్టెంట్. దానికి మనం ఎంత కృషి చేసినా తక్కువే. చాలామంది మేలు జరుగుతుంది, చాలామందికి ఉపయోగం ఉంటుంది. సో ఎంత కృషి చేసినా అది తక్కువే అని నేను పర్సనల్గా భావిస్తాను. ఇంతకుముందు ఎక్స్ అప్కో డైరెక్టర్ చెప్పినాక అన్ని విషయాలు, థ్రిఫ్ట్ లోన్స్ ఉండొచ్చు, లేకపోతే సబ్సిడీస్ ఉండొచ్చు, రిబేట్స్ ఉండొచ్చు, ఈ విషయాల మీద గవర్నమెంట్కి కూడా మనం చెప్పడం జరుగుతుంది. అదేవిధంగా ముఖ్యంగా నేతన్న నేస్తం మన అందరికీ తెలుసు. ఈ కోవిడ్ కాలం కానీ తర్వాత దీనివల్ల మార్కెట్ పొజిషన్ చాలా ప్రాబ్లమాటిక్ ఉన్నప్పుడు, డిమాండ్ చాలా తగ్గినప్పుడు నేతన్న నేస్తం వల్ల కనీసం కొంతమందికి, మన నేతన్నలకి, వ్యూవర్స్కి మేలు జరిగింది అని నేను అనుకుంటున్నాను. చాలా చాలా ముఖ్యం అది. అది కూడా లేకుండా ఉంటే ఇట్ వుడ్ హ్యావ్ బీన్ రియలీ వెరీ ప్రాబ్లమాటిక్ సిచ్యువేషన్. ఈ మన హ్యాండ్లూమ్స్ విషయంలో మన ప్రత్యేకంగా మన జిల్లాలో ఇంతకుముందు సన్యాసరావు గారు కూడా చెప్పారు, లాస్ట్ 1 yearలో గౌరవ ఫైనాన్స్ మినిస్టర్ గారు, మన రాష్ట్ర ఫైనాన్స్ మినిస్టర్ గారు, యూనియన్ ఫైనాన్స్ మినిస్టర్ గారు గత 7th Augustకి పొందూరులో ఈ రోజునే సెలబ్రేషన్ చేయడం జరిగింది. ఆ రోజు తర్వాత మనం చాలా వరకు కొన్ని ప్రోగ్రామ్స్ పెట్టాము. అధికారులకు కూడా, అందరూ గవర్నమెంట్ అధికారులకి ప్రతి నెలలో మొదటో సోమవారం వాళ్ళు శ్రీకాకుళం వస్త్రాలే వేసుకోవాలి అని మేము ఒక ఆర్డర్ ఇచ్చాం. దానికి కొంత చాలా మంచి స్పందన అధికారులు కూడా ఇచ్చారు. ఇప్పుడు కూడా అది కంటిన్యూ అవుతుంది, ప్రతి నెలలో మొదటో సోమవారం. అదేవిధంగా మన ఇక్కడ నాబార్డ్ ద్వారా ఎగ్జిబిషన్స్ పెట్టడం, అదేవిధంగా ప్రత్యేకంగా కొన్ని ఎగ్జిబిషన్స్ పెట్టడం, ఇక్కడ ఉన్న కొంతమంది వీవర్లకి మగ్గాలు ఇచ్చి దాని మీద స్కిల్ డెవలప్మెంట్ ట్రైనింగ్ కూడా ఇస్తూ, మార్కెటింగ్ విషయంలో కూడా కొన్ని సదుపాయాలు, కొన్ని వెసులుబాటు కల్పిస్తూ చర్యలు తీసుకుంటున్నాము. బట్ యాజ్ ఐ సెడ్, ఇది మనం ఎంత చేసినా ఇంకా చేయాల్సిన ఎంతైనా పెండింగ్లో ఉంటుంది.
ఈ నిరంతర ప్రక్రియ కాబట్టి ఇంకా కూడా కంటిన్యూ చేస్తూ ఉంటాము. నా పర్సనల్గా కూడా నేను ఒక విషయం గతంలో కూడా చెప్పి ఉన్నాను. నా ఫాదర్ రిటైర్ అయ్యే ముందు హీ వాజ్ వర్కింగ్ ఇన్ టెక్స్టైల్ మిల్, టెక్స్టైల్ కార్పొరేషన్ ఆఫ్ మరాఠవాడ లిమిటెడ్ అని. సో టెక్స్టైల్ రంగంతో ఎక్కడ నా మనస్సులో కూడా ఫాదర్ అక్కడ పనిచేశారంటే టెక్స్టైల్ రంగమే మాకు పోషించింది కాబట్టి ఏదో నాకు చేయాలి అని కోరిక ఖచ్చితంగా ఉంది.